ที่ศูนย์ราชการจังหวัดสุรินทร์ นายจำเริญ แหวนเพ็ชร ผู้ว่าราชการจังหวัดสุรินทร์ เป็นประธานในพิธีเนื่องในงานรัฐพิธีวันระลึกพระบาทสมเด็จพระนางเกล้าเจ้าอยู่หัว พระมหาเจษฎาราชเจ้า ปี 2569 โดยมีรองผู้ว่าราชการจังหวัดสุรินทร์ นางชมัยพร แหวนเพ็ชร นายกเหล่ากาชาดจังหวัดสุรินทร์ หัวหน้าส่วนราชการและก็ประชาชนเข้าร่วมในพิธี โดยทางพระบาทสมเด็จพระนางเกล้าเจ้าอยู่หัวทรงครองราชย์ระหว่างปีพุทธศักราช 2367 ฮอดปีพุทธศักราช 2394 รวม 27 ปี ทรงทำนุบำรุงบ้านเมืองให้มีความเข้มแข็งและก็เจริญรุ่งเรือง ทั้งด้านเศรษฐกิจ การคลัง และก็การป้องกันประเทศ โดยทรงส่งเสริมการค้ากับต่างประเทศ ปรับปรุงระบบจัดเก็บภาษีเป็นเงินตรา เพิ่มรายได้ของแผ่นดิน พร้อมทั้งทรงส่งเสริมเรื่องของศักยภาพทางทหาร การก่อสร้างป้อมปราการในจุดยุทธศาสตร์สำคัญ และก็การพัฒนาโครงสร้างพื้นฐาน อย่างเช่น การขุดคูคลอง และก็การสร้างกองทัพเรือ เพื่อความมั่นคงของประเทศ ทั้งนี้คณะรัฐมนตรีกำหนดให้วันที่ 31 มีนาคมของทุกปี เป็นวันสำคัญของชาติ เพื่อให้พสกนิกรได้น้อมรำลึกถึงพระมหากรุณาธิคุณ ที่ทรงวางรากฐานความมั่นคง และก็ความเจริญให้แก่ประเทศสืบมาจนฮอดปัจจุบันค่ะ